అమ్మో రోహిణి. రే రోహిణిరా? మాకు తెలీదు మరి. రే గుర్తుపట్టేసి ఉంటదంటావా? నాలిక బయట పెట్టి కళ్ళు ఎగిరేసి ఉండదు, ఇంకా అర్థం కదా. ఓయమ్మో చేతులు చూడు ఎంత పెద్ద కర్ర ఉండదు. ఏం కర్రదరా ఎర్రదరా అట్టు తిరుగుండారా? అంటే మేము ఆడవాళ్ళ మొహం చూడమండి. అట్నా పర్వాలేదు, నేను చూస్తాను. ఓ తూరు తిరగని దొరలారా? అది కాదులే ఆడదోరా, అటు చూస్తే మా స్వామి కోపం వస్తుంది. అట్నా కర్రదరా? ఎవరు మీ స్వామి? అమ్మో అమ్మో, అమ్మి నన్ను ఖచ్చితంగా అపార్థం చేసుకుంటా ఉండదు. ఈ రోజుతో నా ప్రేమ కథకి శుభం కార్డు పడినట్టే. అంత ఎన్నో కొడుకు వల్లే. ఏంది దొరలారా? బాబుని అమాయకుని చేసి పిచ్చి పిచ్చి జాతకాలు చెప్పి భయపడతా ఉండారు. ఏంది కథ? మావి పిచ్చి పిచ్చి జాతకాలు కాదు, ఉన్న జాతకాలు చెప్పాం. ఆడదోరా? గుర్తుపెట్టినా కూడా ఈ ఏదో కబుర్లు అవసరమా? పద పద, లేకపోతే షాపును బండకేసి తోమినట్టు తోమేస్తుంది. పదరా పద. ఏంది దొరలారా? మెల్లగా తారుకుంటా ఉంటారా? అవతల సీఎం వెయిటింగ్, మేము జాతకం చెప్పాలి. జాతకమే. Somebody riding with a deep sign, but I spin and deep in it, just fine, man, and it's fine, and right. Somebody riding and then it's fine, but I'm but it really fine, and I lace on a child. For the life and the time, but I'm and a tip. మళ్ళీ ఈవిడేం చెప్పింది ఏంటో, నా బతుకిలా తగిలాడిపోయిందేంటి? ఓ దొర, చిత్తం విత్తం బహు విచిత్రం, ఏది నీ అర్థం? ఈ దొర నాచారం జిన్నారం గన్నారం ఆచారం గ్రహచారం. నువ్వు పట్టిందల్లా బంగారం దొర. నీ చేతిలోని జర్రిపోతులు పాల పలక మీద శిలాపలకు చెబుతున్నాయి నీ జీవితం ఒక సీతాఫలమని. ఆ ఫలాన్ని పండించి తీయగా చేయడం కోసం వస్తుండాది ఒక కూన. ఆ కూనను నువ్వు మనువాడితే నీ జీవితం ఇక పండ్లతోటే దొరా. అదేటి, వాళ్ళేమో అమ్మాయిది చాలా చండాలమైన జాతకం చేసుకుంటే మొత్తం దరిద్రం అని చెప్పి సచ్చారు. దరిద్రులు కదా దొరా, అట్నే చెబుతా ఉంటారు. చూడు దొరా, అమ్మ చెబుతా ఉండాది ఆ అమ్మి నీ జీవితంలోకి వస్తే నీకిక తిరిగే ఉండదని. దొరా, ఆ కూన నడిచి వస్తున్న లచ్చిందేవి దొరా, చెయ్యి పట్టుకుని ఆహ్వానించు. అంతేగాని నీ చేజతులారా తోసేయమాక. ఆ కూనని ఎంత త్వరగా మనువాడితే నీకంత మంచిది దొరా. ఆలస్యం అమృతం విషమని అమ్మ చెబుతా ఉండాది. ఇనుకొని తొందరపడి ఆ కూనని ఏమాత్రం ఆలస్యం చెయ్యకు. శుభం దొరా. వాళ్ళ మాటలు విని నేను చాలా కంగారు పడిపోయానండి. ఎంతగానో ఇష్టపడిన అమ్మాయిని ఎక్కడ దూరం చేసుకోవాల్సి వస్తుందని నేను చాలా భయపడిపోయానండి.